시청해주셔서 감사합니다! 매콤하고 매콤해요 매콤하고 달콤하고 달콤하고 맛있어요 제가 한 번 더 먹어야 해요 어떤 맛인데요? 제가 한 번 더 먹으면 더 맛있는 맛이에요 더 맛있어요 저는 꼭 먹어볼게요 저는 밥을 먹으면 더 맛있었어요 저는 밥을 먹으면 더 맛있게 먹으면 더 맛있고요 저는 밥을 먹어야겠어요 그래서 밥을 먹으면 더 맛있어 보이죠 저는 밥을 먹으면 더 맛있어요 달콤하고 맛있어요 매콤달콤달콤 계란 양파 바삭바삭 치즈가 너무 맛있어요 치즈가 정말 맛있어요 치즈가 정말 맛있어요 치즈가 너무 좋아요 너무 맛있어요 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 달콤하고 맛있어요 고기랑 황글바이리 고기랑 황글바이리 다음 영상에서 만나요.